పాకిస్తాన్లో ప్రకృతి విలయతాండవం ఇంకా ఆగలేదు. దేశంలో చాలా ప్రాంతాలు ఇప్పటికీ వరద నీటిలో మునిగున్నాయి. మరోవైపు దేశంలోని అతిపెద్ద సరస్సు ఏ క్షణంలోనైనా గట్లు తెంచుకొని విరుచుకుపడే ప్రమాదం పొంచి ఉంది. మాంచర్ సరస్సు నుండి గండి కొట్టి నీటిని తోడేసేందుకు చేసిన చివరి ప్రయత్నం కూడా విఫలమైంది. గట్లు తెగకుండా ఆపడానికి పాక్ అధికార యంత్రాంగం కష్టపడుతోంది. రోజుల తరబడి రికార్డు స్థాయిలో కురిసిన వర్షాలతో ఆగ్నేయ సింధు రాష్ట్రంలోని మాంచర్ సరస్సులో నీటి మట్టం ప్రమాదకర స్థాయికి పెరిగిపోయింది. ఇంతకుముందు ఈ సరస్సు గట్లు తెగినప్పుడు సమీపంలోని 10ల సంఖ్యలో గ్రామాలు నీట మునిగాయి. ఈసారి గట్లు తెగితే 13.5 లక్షల మంది జనం ఇళ్లు కోల్పోయి నిరాశ్రయులవుతారని ఆందోళన వ్యక్తమవుతోంది. వరదల వల్ల దేశవ్యాప్తంగా 1300 మందికి పైగా జనం చనిపోయారు. ఈ వరదల్లో 3 కోట్ల మందికి పైగా జనం నిరాశ్రయులయ్యారు. లక్షలాది మంది జనం తినడానికి తిండి కూడా దొరకని స్థితికి చేరుకుంటున్నారు. తీవ్రంగా దెబ్బతిన్న రాష్ట్రాల్లో ఖైబర్ పఖ్తూన్ఖ్వా నుంచి బీబీసీ ప్రతినిధి షుమైలా జాఫ్రీ అందిస్తున్న కథనం. ఇది చార్సద్దాలోని తాత్కాలిక సహాయ శిబిరం. ఖైబర్ పఖ్తూన్ఖ్వా రాష్ట్రంలో వరదల వల్ల నిరాశ్రయులైన వందలాది కుటుంబాలు ఇక్కడ ఆశ్రయం పొందుతున్నాయి. వరద నీరు తగ్గుముఖం పట్టడంతో వందలాది మంది తమ ఇళ్లకు తిరిగి వెళ్లటం మొదలుపెట్టారు. కానీ ఆస్మా కుటుంబం వంటి చాలా కుటుంబాలు సర్వం కోల్పోయాయి. వారు వెళ్లటానికి ఏ దిక్కు లేకుండా పోయింది. పిల్లల పాల డబ్బాల కోసం నేను కిచెన్ లోకి వెళ్ళాను. తిరిగి వచ్చేటప్పటికి నీరు ముంచెత్తుతోంది. భయంతో కేకలు వేశాను. నా భర్త మూర్ఛరోగి. మాకు ఇల్లు వాకిలి ఏమీ మిగలలేదు. మేమెక్కడికి వెళ్తాం? ఈ ఊర్లో చాలా మందికి చెందిన ఇళ్లు 2000 నాటి వరదల్లో ధ్వంసమయ్యాయి. అప్పుడు చేసిన అప్పులు ఇంకా తీరలేదని జావేద్ ఖాన్ చెబుతున్నారు. ఇప్పుడు వరదల్లో సర్వస్వం పోయిందన్నారు. తమకు ఎలాంటి సాయం అందటం లేదని చెప్పారు. విదేశాల నుంచి వస్తున్న సాయం మాకు ఇంకా అందలేదు. దయగల దాతలు మాకు అన్నం పెడుతున్నారు, కానీ అది సరిపోదు. ప్రభుత్వం మా కోసం ఏమీ చేయలేదు. మమ్మల్ని పట్టించుకోవాలని, మా ఇళ్లు తిరిగి కట్టుకోవడానికి సాయం చేయాలని ప్రభుత్వానికి విజ్ఞప్తి చేస్తున్నాను. పాకిస్తాన్ గతంలో అనేక వరదలను చవిచూసింది. కానీ ఇప్పుడు దేశంలో కనిపిస్తున్న విధ్వంసం కని విని ఎరుగనిది. కొన్ని ప్రాంతాల్లో ప్రజలను రక్షించడానికి వెళుతున్న హెలికాప్టర్లు ల్యాండ్ కాలేకపోతున్నాయి. మొట్టమొదటిసారిగా వరద బాధితులను రక్షించడం కోసం నౌకాదళం కూడా పనిచేస్తోంది. ఖైబర్ పఖ్తూన్ఖ్వాలోని పలు జిల్లాలు దారుణంగా దెబ్బతిన్నాయి. ఇప్పుడు నదిలో నీటి మట్టం గణనీయంగా తగ్గింది. అయితే చాలా ప్రాంతాల్లో వరద నీరు తగ్గడం లేదు. మరమ్మతు, పునరుద్ధరణ పనులు మొదలయ్యాయి. ఇప్పటికీ స్థానిక ఫ్లడ్ కంట్రోల్ రూమ్కు సహాయం కోసం ఫోన్ కాల్స్ వస్తూనే ఉన్నాయి. వరద బాధితుల కోసం టెంట్లతో ఏర్పాటు చేసిన శిబిరాలు కొన్నింటిని తొలగించాలని ప్రభుత్వం నిర్ణయించింది. కానీ పాకిస్తాన్ దక్షిణ ప్రాంతంలో పరిస్థితి ఇంకా తీవ్రంగానే ఉంది. ఇప్పటికే పేదరికంలో మగ్గుతున్న లక్షలాది మంది జనం ఇప్పుడు ఇళ్లు, పశువులు, పంటలు కూడా కోల్పోయారు. కొన్ని ప్రాంతాల్లో మరిన్ని వర్షాలు పడతాయని హెచ్చరికలు వస్తున్నాయి. అది పాకిస్తాన్లో నెలకొన్న పరిస్థితి. ఇక మరో అప్డేట్ చూస్తే బ్రిటన్ నూతన ప్రధానిగా లిజ్ ట్రస్ బాధ్యతలు తీసుకున్నారు. కన్జర్వేటివ్ నాయకత్వ స్థానానికి జరిగిన పోటీలో ఆమె రిషి సునక్పై విజయం సాధించారు. స్కాట్లాండ్లోని బాల్మోరల్ క్యాసిల్లో క్వీన్ ఎలిజబెత్ను కలిశారు లిజ్ ట్రస్. ప్రభుత్వాన్ని ఏర్పాటు చేయాల్సిందిగా లిజ్ ట్రస్ను రాణి ఆహ్వానించారు. బ్రిటన్లో గత 6 ఏళ్లలో 4వ ప్రధానిగా లిజ్ ట్రస్ బాధ్యతలు స్వీకరించనున్నారు. బ్రిటన్ చరిత్రలో ఆమె 3వ మహిళా ప్రధాని పదవి నుంచి వైదొలుగుతున్న బోరిస్ జాన్సన్ ఈ ఉదయం అధికారిక నివాసమైన 10 డౌన్ స్ట్రీట్ ఎదుట మాట్లాడారు. తన పదవీ కాలంలో సాధించిన విజయాలను ఆయన ప్రస్తావించారు. సహచరులకు, ఓటర్లకు ధన్యవాదాలు తెలిపారు ఆయన. అందరికీ ధన్యవాదాలు. కోవిడ్ సమయంలో నిరంతరాయంగా పనిచేసిన వాళ్ళందరికీ సేవ చేసే అవకాశం నాకు ఇచ్చిన బ్రిటిష్ ప్రజలకు, ఓటర్లకు ధన్యవాదాలు. చట్టాల రూపకల్పనలో, నూతన మౌలిక వసతుల కల్పనలో మనమంతా కలిసి కాల పరీక్షకు నిలబడే విధంగా పునాదులు వేశాం. ప్రధానమంత్రిగా బాధ్యతలు చేపట్టిన లిజ్ ట్రస్ ముందు అనేక సవాళ్లున్నాయి. మరిన్ని వివరాలు బీబీసీ ప్రతినిధి రాబ్ వాట్సన్ అందిస్తున్న రిపోర్ట్లో చూద్దాం.
45 million people in this country face. దేశంలోని 4.5 కోట్ల మంది ప్రజలు విద్యుత్ సంక్షోభాన్ని ఎదుర్కొంటున్నారు. G7 దేశాల్లో మిగతా వాటితో పోలిస్తే బ్రిటన్లోనే ద్రవ్యోల్బణం ఎక్కువగా ఉంది. పౌండ్ విలువ తగ్గిపోతోంది. అప్పులు పెరిగాయి. అది ఆర్థిక పరిస్థితి. రాజకీయాల విషయానికి వస్తే కన్జర్వేటివ్ పార్టీ 12 ఏళ్లుగా అధికారంలో ఉంది. బోరిస్ జాన్సన్ సృష్టించిన భయానక పరిస్థితిని వదిలించుకోవడానికి వాళ్ళు తమలో తాము ఘర్షణ పడ్డారు, అలసిపోయారు. ఈ పార్టీ త్వరలో సాధారణ ఎన్నికలను ఎదుర్కోవాల్సి ఉంటుంది. Polling would be really shocking. ఇప్పుడు కొన్ని లేటెస్ట్ న్యూస్ అప్డేట్స్ చూద్దాం. చైనా నైరుతి ప్రాంతంలో గల సిచువాన్ రాష్ట్రంలో సోమవారం భారీ భూకంపం సంభవించింది. రిక్టర్ స్కేల్ మీద 6.8గా నమోదైన ఈ భూకంపం వల్ల ఇప్పటి వరకు 66 మంది చనిపోయినట్లు నిర్ధారించారు. ఇంకా ఆచూకీ తెలియకుండా పోయిన వందలాది మంది కోసం సహాయ బృందాలు గాలిస్తున్నాయి. సహాయ చర్యలకు వర్షాలు అవరోధం కలిగించవచ్చునని ఆందోళన వ్యక్తమవుతోంది. దక్షిణ కొరియాలో ఓ బలమైన తుఫాను విధ్వంసం సృష్టించింది. టైఫూన్ హినామ్నార్ కలిగించిన నష్టాన్ని ప్రభుత్వం ఇంకా అంచనా వేస్తోంది. 2 చనిపోయినట్లు అధికారులు చెప్పారు. తుఫాను వల్ల విద్యుత్ సరఫరా నిలిచిపోయి వేలాది ఇళ్లలో చీకట్లు అలుముకున్నాయి. వందలాది స్కూళ్లు మూతపడ్డాయి. తుఫాను ఇప్పుడు సముద్రం మీదకు చేరింది. దీనివల్ల పశ్చిమ జపాన్లో బలమైన గాలులతో కూడిన భారీ వర్షాలు కురుస్తున్నాయి. ఆక్రమిత వెస్ట్ బ్యాంక్లో ఇజ్రాయెల్ సైన్యం దాడిలో ఒక వ్యక్తి చనిపోయినట్లు పాలస్తీనా అధికారులు చెప్పారు. ఏప్రిల్లో ఇజ్రాయెల్ రాజధాని టెల్ అవీవ్లో పలువురి ప్రాణాలు తీసిన కాల్పుల్లో ప్రమేయం ఉందనే ఆరోపణలున్న ఒక వ్యక్తి ఇంటిని కూల్చేయడానికి ఇజ్రాయెల్ సైనిక వాహనాలు జనిన్లోకి ప్రవేశించాయి. ఈ సందర్భంగా భారీ కాల్పులు జరిగాయి. ఈ ఉదంతంలో మరో 16 మంది గాయపడ్డట్లు ప్రత్యక్ష సాక్షులు, వైద్య సిబ్బంది చెబుతున్నారు. యుక్రెయిన్లోని జపోరిజియా అణు విద్యుత్ కేంద్రాన్ని అంతర్జాతీయ అణు ఇంధన సంస్థ ఇన్స్పెక్టర్లు పరిశీలించారు. ప్రస్తుతం రష్యా అధీనంలో ఉన్న ఈ ప్లాంట్ను తనిఖీ చేయడానికి రష్యా అంగీకరించడంతో వారు ఆ పని పూర్తి చేశారు. అణు విద్యుత్ కేంద్రం భద్రతపై త్వరలో నివేదిక విడుదల చేస్తామన్నారు. రష్యా షెల్లింగ్ వల్ల ఈ అణు విద్యుత్ కేంద్రంలో మంటలు చెలరేగాయని, అందులో పనిచేస్తున్న ఏకైక రియాక్టర్ను నేషనల్ గ్రిడ్ నుంచి వేరు చేశామని యుక్రెయిన్ చెప్తోంది. ఇక్కడ మంటలు చెలరేగడంలో తన పాత్ర ఏమీ లేదని రష్యా అంటోంది. వాతావరణ సంక్షోభం మీద ద్వైపాక్షిక చర్చలను పునః ప్రారంభించాలని చైనాకు అమెరికా పిలుపునిచ్చింది. గత నెలలో అమెరికా ప్రతినిధుల సభ స్పీకర్ నాన్సీ పెలోసి తైవాన్లో పర్యటించడం పట్ల ఆగ్రహించిన చైనా వాతావరణంపై అమెరికాతో సంయుక్త చర్చలను నిలిపివేసింది. మరోవైపు చైనాలో గత ఆగస్టు నెలలో చరిత్రలోనే ఎన్నడూ లేనంత అత్యధిక వేడి నమోదైనట్లు చైనా ప్రభుత్వ మీడియా చెప్పింది. దేశంలో జీఎస్టీ పన్ను వ్యవస్థ మొదలై 5 ఏళ్లు నిండింది. ప్రస్తుతం దేశంలో ఆర్థిక వ్యవస్థ పరిస్థితిపైన, నిరుద్యోగం, అధిక ధరలు వంటి సమస్యలపైన రకరకాల చర్చలు జరుగుతున్నాయి. 5 ఏళ్లు గడిచిన దేశ ఆర్థిక వ్యవస్థలో ఓ పెద్ద భాగం ఇప్పటికీ జీఎస్టీ పరిధిలోకి రాకుండా బయటే ఉంది. ఈ 5 ఏళ్లలో ఏ రంగంలో జీఎస్టీ ప్రభావం ఎలా పడింది? బీబీసీ ప్రతినిధి మయూరేష్ కొన్నూరు అందిస్తున్న కథనం. దేశంలో 5 ఏళ్ల కింద అమల్లో ఉన్న పన్నుల వ్యవస్థ ఇప్పుడు లేదు. 2017లో అమల్లోకి వచ్చిన జీఎస్టీ అంటే వస్తు సేవల పన్ను దాన్ని పూర్తిగా మార్చివేసింది. ప్రభుత్వం దీన్ని రెండో అతిపెద్ద స్వాతంత్ర్యంగా అభివర్ణించింది. ప్రధాని నరేంద్ర మోదీ పార్లమెంట్లో ఇలా అన్నారు. 125 करोड़ देशवासी इस ऐतिहासिक घटना के साक्षी हैं. जीएसटी की ये प्रक्रिया ये सिर्फ अर्थव्यवस्था के दायरे तक सीमित है ऐसा मैं नहीं मानता. అలా మొదలైంది వన్ నేషన్ వన్ ట్యాక్స్ శకం. జీఎస్టీ అమలు మొదలై 5 ఏళ్లు పూర్తవుతుండగా ప్రస్తుతం దేశ ఆర్థిక వ్యవస్థ క్లిష్ట పరిస్థితిలో ఉంది. కోవిడ్ సంక్షోభం వచ్చినప్పటికీ జీఎస్టీ సిస్టమ్ విజయవంతమైందని, అది తన లక్ష్యాన్ని చేరుకుందని ప్రభుత్వం అంటోంది. ఆర్థిక శాఖ లెక్కల ప్రకారం గత 5 ఏళ్లుగా జీఎస్టీతో సమకూరుతున్న ఆదాయం పెరుగుతూ వస్తోంది. అయితే 5 ఏళ్లలో క్షేత్రస్థాయిలో ఎలాంటి ప్రభావం పడిందన్నదే అసలు ప్రశ్న. ఒక్కో రంగానిది ఒక్కో అనుభవం. ఉదాహరణకు మహారాష్ట్రలోని భివండిలో బట్టల తయారీ రంగం. భివండి పవర్ లూమ్స్ పరిశ్రమ దేశంలోనే ప్రసిద్ధిగాంచింది. ఇక్కడ తయారయ్యే వస్త్రాలు దేశంలోని ప్రతి మూలకు వెళ్తాయి. ఈ వ్యాపారంలో నగదు, క్రెడిట్ రెండూ కీలక పాత్ర పోషించేవి. కానీ జీఎస్టీ దీన్ని దెబ్బతీసింది. మొదట డిమానిటైజేషన్, ఆ తర్వాత జీఎస్టీ. ఏళ్ల తరబడి కొనసాగుతూ వచ్చిన నగదు లావాదేవీలు ప్రభావితం కావడంతో ఈ వ్యాపారులు కష్టాల్లో పడ్డారు. తమ లావాదేవీలు కూడా రైతుల మాదిరిగానే ఉంటాయని
హనీఫ్ నథానీ అంటారు. వస్త్ర వ్యాపారంలో ఆయన చాలా ఏళ్లుగా ఉన్నారు. ये जो सेक्टर है ఈ సెక్టర్లో అందరూ చిన్న చిన్న వారే ఉంటారు, సరిగ్గా రైతుల మాదిరిగానే. ఒకరికి 1 ఎకరం, మరొకరికి 1/2 ఎకరం, 2 ఎకరాలు ఉంటాయి. వారు భూమిలో పంటలు పండించి సరుకు అమ్ముతారు. వాళ్ళు కూడా అడ్తీలు అంటే దళారులకే అమ్ముతారు. మేము కూడా వారికి అమ్ముతాం. మా దగ్గర నుంచి వస్త్రాల మిల్లుల యజమానులేమీ కొనరు. అడ్తీలు కొని వారికి అమ్ముతారు. అడ్తీ ఎంత ధర చెప్తే మేము అంతకే ఒప్పుకోవాల్సి వస్తుంది. ఎందుకంటే మిల్లులు మాకు 3 నెలల వరకు పేమెంట్ ఇవ్వవు. అడ్తీ మాకు నెలలోనే పేమెంట్ ఇస్తాడు. నెలలో తయారైన బట్ట అంతా అమ్ముడుపోకపోతే మేము ఎక్కడికి వెళ్ళాలి? మా ఇండస్ట్రీనే మూతపడుతుంది. हमारी इंडस्ट्री को बंद कर देना। అయితే ఫిర్యాదులు అన్ని రంగాల్లో లేవు. హోటల్ ఇండస్ట్రీలో చిన్న రెస్టారెంట్ల వాళ్ళు తమకు కష్టాలున్నాయని చెబుతూ ఉంటారు. అయితే హోటల్ బిజినెస్లో చాలా ఏళ్లుగా ఉన్నవాళ్ళు మాత్రం జీఎస్టీతో తమకు గతంలో చెల్లించిన రకరకాల పన్నుల నుంచి ఊరట లభించిందని అంటున్నారు. ప్రస్తుతం జీఎస్టీ పరిధికి ఆవల ఉన్న రంగాలను కూడా ఈ వ్యవస్థ కిందకు తెచ్చాక దాని ప్రభావం తప్పక కనిపిస్తుందని ఆర్థికవేత్తలు అంటున్నారు. 5,000 రూపాయల కన్నా ఎక్కువ రేట్లుండే హాస్పిటల్స్లో నాన్ ఐసీయూ బెడ్స్ పైన, 1,000 రూపాయల కన్నా తక్కువ ఛార్జీ వసూలు చేసే చౌక హోటల్ రూమ్స్ పైన కూడా ప్రభుత్వం ఇటీవలే జీఎస్టీ విధించింది. జీఎస్టీకి వ్యతిరేకంగా దేశంలో చాలా చోట్ల వ్యాపారులు ఆందోళన జరుపుతున్నారు. అయితే అందరికన్నా ఎక్కువ ప్రభావం మాత్రం అట్టడుగు స్థానంలో ఉండే సామాన్యులపైనే పడుతోంది. తాజాగా వేర్వేరు విపక్ష పార్టీల నేతలు రాష్ట్రపతి ద్రౌపది ముర్ముకు రాసిన లేఖలో అధిక ధరలు, జీఎస్టీ పెంపుదల అంశాలను లేవనెత్తారు. ఈ అంశాలపైన చర్చ చేపట్టడానికి ప్రభుత్వం సిద్ధపడడం లేదని వారా లేఖలో తెలిపారు. వ్యాపార రంగంలో అవకాశాల్లో స్త్రీ పురుషుల మధ్య సమానత్వం సాధించేందుకు జపాన్ ప్రభుత్వం ప్రయత్నిస్తున్నా దేశంలో మహిళా సీఈఓల సంఖ్య ఇప్పటికీ 15% దాటలేదు. స్టార్టప్లలోనూ పురుషుల ఆధిపత్యమే ఎక్కువగా ఉంది. టెక్ ఎకానమీ సిరీస్లో భాగంగా బీబీసీ ప్రతినిధి మరికో ఓయ్ క్యోటోలో ఓ ఔత్సాహిక మహిళా పారిశ్రామికవేత్తను కలిశారు. డిజిటల్ టూరిజం మార్కెట్లో జెండర్ గ్యాప్ ఉందని ఆమె అన్నారు. ఆమె బీబీసీతో పంచుకున్న అనుభవాలేంటో ఇప్పుడు చూద్దాం. క్యోటో జపాన్ పురాతన రాజధాని. వందల ఏళ్ల నాటి దేవాలయాలు, మందిరాలకు ప్రతీతి. ఈ నగరంలో అతిపెద్దదైన జియాన్ పండుగ 9వ శతాబ్దంలో ప్రారంభమైంది. ఈ పండుగ ఇప్పుడు డిజిటల్ రూపాన్ని సంతరించుకుంటోంది. ఈమె మచి టకాహషి. 2016లో డిజిటల్ మ్యాప్ వ్యాపారాన్ని ప్రారంభించారు. ఇక్కడే క్యోటోలోని ఈ మూవీ థీమ్ పార్కులో ఆమెకు ఈ బిజినెస్ ఐడియా వచ్చింది. ఇది ఎలా పనిచేస్తుంది? ఈ మ్యాప్ చూసేందుకు డబ్బులు ఎవరు చెల్లిస్తారు? యూజర్ల దగ్గర నుంచి మేము డబ్బులు తీసుకోం, వ్యాపారులనే అడుగుతాం. రవాణా, ప్రయాణాలు, ఇంకా థీమ్ పార్కులు, అక్కడ ఉన్న వాటిని మేము మ్యాప్లో చూపిస్తాం. అయితే అవి సంకేతాలు మాత్రమే. దాన్ని మేము జీపీఎస్లో డిజిటలైజ్ చేయడంతో పాటు సమాచారాన్ని అప్డేట్ కూడా చేస్తూ ఉంటాం. కియోమిజు దేవాలయం ఎప్పటిలాగే ఉంది. ఇవాళ ఎక్కువ సందడిగా ఉంది కదా? అవును, ఈ 3 ఏళ్లలో మొదటిసారి సందడి ఎక్కువగా ఉంది. మీరొక ఔత్సాహిక మహిళా పారిశ్రామికవేత్తగా ఉన్నారు. జపాన్లో ఇప్పటికీ స్టార్టప్ల విషయంలో పురుషుల ఆధిపత్యమే ఎక్కువగా ఉంది. మీరు ఎలాంటి సవాళ్లు ఎదుర్కొన్నారు? 2015లో వ్యాపారం చేద్దామని ఆలోచించడం మొదలుపెట్టినప్పుడు ఇలాంటి టెక్నాలజీ రంగంలో మహిళలు ఎవరూ లేరు. ఈ ఫీల్డ్లోకి రావడానికి అవసరమైన నిధుల కోసం నేను ఒక దారి వెతకాల్సి వచ్చింది. వెంచర్ క్యాపిటల్ లేదా నిధులిచ్చే వారి గురించి వెతకాల్సి వచ్చింది. దీంతో నేను జపాన్కు బదులుగా సిలికాన్ వ్యాలీలో ఉన్న కొందరిని సంప్రదించాను. So I had to actually contact somebody in Silicon Valley instead of in Japan. It's interesting that you say సిలికాన్ వ్యాలీలో ఉన్న వారితో మాట్లాడటం ఆసక్తికరమే. స్టార్టప్ల విషయంలో జపాన్కు ఇతర ప్రాంతాల మధ్య తేడాను గమనించారా? Oh yeah, definitely. జపాన్ బయట చాలా మంది మహిళా సీఈఓలు ఉన్నారు. వాళ్ళు సమావేశాల్లో కనిపిస్తారు. ఈ విధానంలో అక్కడ ఎక్కువ వెంచర్ క్యాపిటల్ సంస్థలున్నాయి. సంస్థలు, ప్రభుత్వంలోనూ అక్కడ ఎక్కువ మంది మహిళలున్నారు. కానీ జపాన్లో మహిళలకు ఇటీవల వరకు అంతగా మద్దతు లభించలేదు. పుణేకు చెందిన అనికా సున్వాని తనని తాను ట్రావెల్ మామ్గా చెప్పుకుంటారు.
తాను పెద్దదాన్ని అయినప్పటి నుంచి తాను అన్నిటికన్నా ఎక్కువగా ట్రావెల్తోనే కనెక్ట్ అయ్యారని అంటున్నారు. దాంతో వాళ్ళ బాబుని కూడా స్కూల్ నుంచి డ్రాప్ చేసి ప్రకృతికి దగ్గరగా చేయడం ద్వారా విజ్ఞానాన్ని అందివ్వాలని అనుకున్నారు. ఇప్పుడు ఈ తల్లి బిడ్డలిద్దరూ కలిసి భారత్లోని వివిధ ప్రాంతాలకు ప్రయాణం చేస్తున్నారు. బీబీసీ ప్రతినిధి బుష్రా షేక్ అందిస్తున్న కథనం. పుణేకు చెందిన అనికా సోణ్వానే 2020లో ఐటీ కంపెనీలో జాబ్ వదిలేశారు. కొడుకును స్కూల్ నుంచి బయటకు తీసుకొచ్చారు. తల్లి కొడుకులిద్దరూ రోడ్డెక్కారు. తన కొడుకుని ప్రకృతికి దగ్గరగా తీసుకెళ్లడం ద్వారా అన్నీ నేర్పించగలననేది ఆమె నమ్మకం. మొదట్లో నా కొడుకుతో నేను ఇలా ఎందుకు చేస్తున్నానా, ఎక్కడైనా ఏదైనా జరిగితే ఎలా అనిపించింది. కానీ నేను మనాలిలో ఒక ఇల్లు అద్దెకు తీసుకున్నా. అక్కడ నేను నా కొడుకు ఉండేవాళ్ళం. 1 నెల పాటు మేము ఆ గ్రామంలోనే ఉన్నాం. చాలా చిన్న గ్రామం కావడంతో స్థానికులతో కలిసి ప్రకృతికి దగ్గరగా గడిపేవాళ్ళం. అలా నా కొడుకు యాపిల్స్, బెర్రీస్ ఎలా పండుతాయి, రైతులు పంటలు ఎలా పండించి మార్కెట్ వరకు చేరుస్తారు అనేవన్నీ తెలుసుకున్నాడు. అలాంటి వాటికి తను బాగా కనెక్ట్ అయ్యాడు. తనలో ఒక ప్రత్యేకమైన మార్పు వచ్చింది. అది నాకు చాలా బాగా అనిపించింది. అయితే మొదట్లో ఆమెకు కుటుంబం నుంచి వ్యతిరేకత కూడా ఎదురైంది. కానీ బాబులో కనిపించిన మార్పు కుటుంబం అభిప్రాయాన్ని మార్చేసింది. బాబుని స్కూల్ నుంచి డ్రాప్ చేయాలి అని అనుకుంటున్నానని అనికా నాతో చెప్పినప్పుడు మొదట్లో నేను చాలా వెనకాడాను. ఎందుకంటే మాది సంప్రదాయ కుటుంబం. పిల్లలు స్కూల్కి వెళ్ళకపోతే, ఇంట్లో చదవకపోతే ఎలా అనిపించింది. తర్వాత బాబు హిమాచల్ వెళ్ళి వచ్చినప్పుడు నాకు తనలో చాలా ఇంప్రూవ్మెంట్ కనిపించింది. ఆ తర్వాత తను స్కూల్కి వెళ్ళాలని నాకెప్పుడూ అనిపించలేదు. ఇలాగే కంటిన్యూ చేద్దాం అనుకున్నా. పిల్లలతో ట్రావెల్ చేయడం సవాళ్లతో కూడుకున్నదని అనికా భావిస్తున్నారు. మనసులో చాలా ప్రశ్నలు మెదిలాయి. 5 ఏళ్ల పిల్లాడిని తీసుకుని అంత ఎత్తులోకి వెళ్లే ముందు చాలాసార్లు ఆలోచించాల్సి ఉంటుంది. తనకు విశ్రాంతి కూడా ఉండేలా దానికి తగ్గట్టే ప్లాన్ చేసుకోవాల్సి ఉంటుంది. అంటే మేం మిగతా టూరిస్టుల్లా అన్ని చోట్లకు పరుగులు తీస్తూ వెళ్ళలేం. కొన్నిసార్లు చాలా ఎక్కువయిందేమో అనిపిస్తుంది. కానీ ఫలితం చూసినప్పుడు చాలా బాగుంటుంది. దీనివల్ల ఫలితం వచ్చిందనిపిస్తుంది. అయితే ఆ అబ్బాయి ఇంకా చిన్నవాడు. కానీ అతన్ని ఆమె భవిష్యత్తులో స్కూలుకు పంపించాలనుకుంటున్నారా? ఇప్పుడు తనకు 6.5 ఏళ్లే. ఇంకా నేను తన బోర్డ్ ఎగ్జామ్స్, కెరియర్ లాంటి వాటి గురించి ఆలోచించడం లేదు. ఎందుకంటే వాటన్నిటికీ ఇంకా టైం ఉంది. ముఖ్యంగా పెద్ద నగరాల్లోని పిల్లలు ఇలాంటి వాటిలో పడి తమ బాల్యాన్ని కోల్పోతున్నారు. అందుకే నేను తనకు ఆ బాల్యం ఇవ్వాలనుకుంటున్నాను. రేపు తను పెద్దవాడై నిర్ణయాలు తీసుకోగలిగే వయసు వచ్చాక నేను స్కూల్కి వెళ్ళాలి అని చెబితే ఆ దారి ఎప్పటికీ తెరిచే ఉంటుంది. భారత్లో ఓపెన్ స్కూలింగ్ కూడా ఉంది. ఇది కంటిన్యూ చేస్తాం, లేదు చదివించాలి అనుకుంటే మేము ఓపెన్ స్కూలింగ్ ఆప్షన్ కూడా చూడొచ్చు. ఇవాల్టి కార్టూన్ టైం. విపక్షాలను ఏకం చేసేందుకు జరుగుతున్న ప్రయత్నాలపై బీబీసీ కార్టూనిస్ట్ కేసీ స్టెకెంట్ ఇప్పుడు చూద్దాం.